ខណៈនេះលោកដានីលកំពុងស្ដាប់កម្មវិធីផ្សាយវិទ្យុខ្មែរពិភពលោកផ្សាយចេញពីសហរដ្ឋអាមេរិកចាក្នុងវគ្គក្រោយដំណឹងថ្ងៃនេះសូមអញ្ជើញលោកនាងស្ដាប់នាទីខ្មែរអើយក្លុកឡានរៀបរៀងដោយលោកជាតិហុងសាថ្ងៃនេះលោកនឹងបន្តជម្រាបជូនអំពីការបំផ្លិចបំផ្លាញប្រទេសជាតិដោយក្រុមបព្វពួកលោកហ៊ុនសែនចាសូមអញ្ជើញស្ដាប់លោកអធិប្បាយដោយតទៅបងប្អូនរួមជាតិជាទីគោរពរាប់អានបញ្ហារបស់មេដាកម្ពុជាយើងមកទល់ពេលនេះมันមានអ្វីល្អសម្រាប់មាតុភូមិនៃយើងនិងសម្រាប់ប្រជាពលរដ្ឋខ្មែរយើងទាំងអស់គ្នានោះទេដរាបណារបបឌីរិឆានហ៊ុនសែននិងពួកកញ្ចេះយួននៅតែកាន់អំណាចដូចសពថ្ងៃនេះមេដាកម្ពុជានិងប្រជាពលរដ្ឋខ្មែរទាំងអស់គ្នាมันមែនជាក្រុមអោនក្បាលឲ្យយួនត្រួតត្រានឹងដឹកជំងឺដូចជាគូកំបីនោះប្រកាសជាមិនមាននៅយុទ្ធធរសង្គមឬអាចទទួលបាននូវសេចក្តីសុខដោយប្រទេសសេរីនានាក្នុងលោកនេះឡើយជាការជាក់ស្ដែងបងប្អូនបានឃើញនឹងផ្នែកស្រាប់ហើយពីករណីបងប្អូនដែលបានទទួលលោកការរំលោភដីធ្លីនៅលំនៅឋានរបស់បងប្អូននៅបរិកិឡានៅតំបន់បង្កក់នៅតំបន់ដីក្រហមនៅតំបន់កោះជាដើមនេះគឺរបបនេរិឆានសប្តាហ៍ថ្ងៃនេះបានធ្វើឲ្យបងប្អូនទទួលនូវការគំរាមកំហែងពីគ្រប់រូបភាពដែលបងប្អូនមិនអាចទទួលយកបានគឺគេប្រើពួកអក្រិតជនសម្ងាត់ផ្សេងផ្សេងដែលហ៊ុនសែនបានហៅដោយមាត់គេផ្ទាល់ថាបាត់ពួកបាត់ដៃទី3ជាការពិតជាក់ស្ដែងដោយលោកទៀងណារិតម្ចាស់ស្នាដៃនិពន្ធឯកសារមហាគ្រោះជាតិខ្មែរបានបកស្រាយយ៉ាងច្បាស់នៅក្នុងឯកសាររបស់លោកដែលខ្ញុំបានលើកយកមកអានជូនបងប្អូនស្ដាប់ក្នុងពេលកន្លងរួចមកហើយចំណុចសំខាន់ដែលខ្ញុំចង់រំលឹកជូនបងប្អូនគឺក្រុមទាំងឡាយដែលជាក្រុមអុក្រិតជនបាក់គីក្រុមអុក្រិតជនសម្ងាត់ SOY ដែលយួនបញ្ជូនមកឲ្យបេសាជនសែនប្រើប្រាស់ក្នុងការកំទេចបកប្រឆាំងកំទេចអ្នកជាតិនិយមអ្នកស្នេហាជាតិខ្មែរជាអាចបន្ទាប់ពីយួនបានផ្ដាល់ក្រុមអុក្រិតជនទាំងនេះហើយបីសាចហ៊ុនសែនបុគ្គលលំមូបអំណាចបានបង្កើតក្រុមអង្គរៈផ្ទាល់ខ្លួនផ្សេងផ្សេងទៀតដូចជាក្រុមយុវជនពិសេសក្រុមបងធំបងតូចដែលពួកគេតែងតែធ្វើនៅសកម្មភាពចេញមកវាយបង្ក្រាបបងប្អូនប្រជាពលរដ្ឋខ្មែរទាំងឡាយដែលបានរួមគ្នាធ្វើបាតុកម្មនៅគ្រប់ទីកន្លែងក្នុងទីក្រុងភ្នំពេញដូចជានៅក្បែរផ្ទះនាយករដ្ឋមន្ត្រីហ៊ុនសែននៅទីលានប្រជាធិបតេយ្យនិងចេញមកវាយសំពងលោកញ៉យចម្រើនលោកគង់សុភីដែលជាតំណាងរាស្ត្រនៃគណៈបកសង្គ្រោះជាតិឲ្យរងនៅរបួសជាតម្ងន់ក្នុងពេលនេះប្រជាពលរដ្ឋខ្មែរទូទៅនឹងអង្គការក្រៅរដ្ឋាភិបាលរួមនឹងគណៈបកប្រឆាំងឃើញច្បាស់ថាស្ថាប័នតុលាការនៅកម្ពុជានៅក្រោមឥទ្ធិពលនៃនីតិប្រតិបត្តិគឺអំណាចនាយករដ្ឋមន្ត្រីហ៊ុនសែនឥឡូវនេះពួកអង្គរៈហ៊ុនសែនត្រូវបានដោះលែងឲ្យរួចពីគុកអស់ហើយតើយុត្តិធម៌នៅឯណានៅពេលក្រោយមកទៀតពួកបាត់ដៃទី3របស់បិសាចហ៊ុនសែនក៏បានចេញមកវាយបង្ក្រាបបងប្អូនសកម្មជនសកម្មនារីដែលនៅក្នុងសហគមន៍តំបន់បង្កក់និងសហគមន៍បូរីកេឡាដែលធ្វើយុទ្ធនាការថ្ងៃច័ន្ទពណ៌ខ្មៅតាមបែបបាតុកម្មអហិង្សាដើម្បីសុំឲ្យរដ្ឋាភិបាលហ៊ុនសែនរកយុត្តិធម៌ឲ្យពួកគាត់ពីការរំលោភយកដីធ្លីរបស់ពួកគាត់ជាយូរឆ្នាំមកហើយតែលទ្ធផលបានមកវិញគឺពួកអង្គរៈបីសាជហ៊ុនសែនវាយសំពងនឹងចាប់អ្នកស្រីទិបវណ្ណីជាជ័យលៀបភីពៀនរង្វាន់ភាពជាអ្នកដឹកនាំរបស់អង្គការ Vital Voice យកទៅដាក់គុកនៅព្រៃសរ6ខែនឹងទាំងបំពេញនឹងគ្មានកំហុសទៅវិញនេះជាវិធីដោះស្រាយដ៏ឈួតលេលាមួយរបស់រដ្ឋាភិបាលនារីឆានដែលបានបំពេញលើច្បាប់ប្រដ្ឋធម្មនុញ្ញនៃប្រជាណាចក្រកម្ពុជាយ៉ាងកំរោលនិងអាម៉ាស់បំផុត
การรวมรูปยกได้ทะเลระบบปิจิบรอดนี้บานเรียลดาลเปียปิงในปฏิกรรมปิจิมีนโรโฮตนอลเชียงปรำใบไซเนตต่อหายมาสมบังกุ่งกุจอมียุงตุเลือไอกระสาระบบเมทิวีอันตรายเชิดสมตัวโลกริชเชนราเจอร์ได้ดังรัฐาปิบาฮอนเซนยกเตอร์ตลาก้าอกกระตกรรมมนุษย์ชีวิตหาไอซีซีนกรงลาเอสมบัติวงกจวิ่งไอเลวเรื่องราวรุมลูกฉบับในรัฐตอมอารีนรัฐภาพยาบาลนิริชานนี่กันแต่เมียนอานุเพียบสาห้าวหนึ่งจะสดายดุลเลอกณะปะประชังโดยโรคและซับแบบอย่างทุเอาปะประชังจอกสายมันอาจเมียนรัฐเพียบเพื่อการโฆษณาบอชนอบานปรากรุปมัชโยบายบ่มบัดที่ปัจจัยปรัตมันเอาไปจุ่มเพื่อปฏิกรรมกรุปแบบยังตัวเชี่ยเมียนใจนกน้องฉบับรอตอธรรมนุนก็ดาวิพวกกีคลายปัจจัยปรัตมะเมานอมเนื้อเพื่อปฏิวัติปอประช่างหนึ่งรอดอำนาจระบอกกีมันบังการกลางเงี้ยเอากรุปกรอนสำหรับปัจจัยปรัตได้ขมิ้นกลางเงี้ยเพื่อหนุ่มเต้ได้จีให้หนอมอภิเจปรอดเชียงมิลินเนี่ยทั่วจำนาสรกต่อสมรู้เนื้อประเทศจิตคางนี่ยี่รู้หมอกรัฐบาลเดริชานในการประชีสับไงนี่บ้านรุมลบบำเพ็ญเลยฉบับรัฐธรรมนูญฉบับกัมพูลในปริจีนาจักรกัมพูชีนึงรุมลบเลือดสถิตสไรพีประบาดปิจีปรอดมาดอกมีนยืดดำใบบำปอนนำให้จิตตาระบาดนโยรัฐมนตรีกลุ่นไอกรมกลัวซาระบอกล้วนหนึ่งปะปูระบอกล้วนขนมบ่มน้องประมูลพระดมอำนาจหนึ่งบ้านรัศธนาจีนโยรันมันตรีโรฮุดดอทไงสลับในจมพัวมุกการมลูกบ่มเปี้ยนเลือดสถิสไรเพียบระบอกปเชียบรอดปีสำนักรถอำนาจในระบอบเบริชานนี่บ้านเพื่อเอาอันตรายจีนยกเจ็ดตุกดะหนึ่งเพื่อการประมิ่นหนึ่งดะกลุ่มเนียบหมกเลือรัฐบาลเดริชานกัมพูชีจีบันตอบันตอบดูเจี มุย่ยในทางไอตีดับมุยเซฮาปีปอนดับประมุยตำนาเรียอาเมริกประมิ่นกัมพูชีเอากรุบกูลกาประเจตปฏายขนงกาบอชนาวปีในทางไอตีมาเผยเป็นใบกัญญาปีปอนดับประมุยเนี่ยใช้โรนาสมิธเนริกาปิเซในองค์การสหประชาชาติประจำกัมพูชีบันประประกัมพูชีกายตำรวงอบบรมพิสติมนุใบในทั้งไอตีปีกันยาปีปนับปมวยรัฐมนตรีกาบอร์เตปีประเทศแคนาดาจองกัมพูชีกรุบไอบานปิงลิงในกากรุบสติมนุบุญในทั้งไอตีมาไปเป็นใบกันยาปีปนับปมวยลูกเอ็ดรอยส์บานเชนสิกได้ทลายกาประเมียนรัฐบาลฮอนแซนจุมรุ่งกาบรรทออรมลูบสติมนุษย์หนึ่งรมลูบกูลกาประเจตปไตยปัญหาสำคัญมวยไทยเตี้ยเมียนมาแต่อันตรายเชียจิจราอันก็เมียนโตสนะประหารนึกขมายได้กึศปีอายุชีวิตเชียนี้ได้คือบานปัดดาวตุลือกาซาเรกิจปรมเปลี่ยงสันติเพียรที่กรงปารีสลางวิงคือมีโลกแบรดอดัมส์นิยมปฏิบัติในองค์การสติมนุษย์อันตรายชีวิต Human Rights Watch หนึ่งตำแหน่งเรียออสเตรเลียคือสัตว์จำรุ่นรัฐบาลกัมพูชีกรุบตามกิจพร้อมเพรียงที่กรงปารีสนี้ออยบ้านปิ้งลิงแต่จะสลายเหม็นแตนรัฐบาลเดริชันอัลโซลฮอนไซน์เวียมันพร้อมทเวทีพรุ่งเวียตุ้ยนั่นประโยชน์ต่อคลุนเกย์นั่นประโยชน์จะวายระบาดเกย์คือยุนนี่ไอ้ดูชนะปัญหานี้นี่เยื่อรวมมาวิ่งคือเมียนตายประชีพรัดขมายต้องออกเนี่ยกราวกลางบันเดงยุนดูจำนวนสัตว์ไตรองไหมแต่ผมเปลยุบนั่นผมไปไงเป็นนอกยุนเต้าออปีตะใดขมายบางคณะขมาอยู่ในสิ่งตามเมียนประเทศน่ะหรืออันตรายเจ็ดน่ะกี่หมดชื่อกบ้าจุนโยงบาปิกชมบาเจ็ดพังสาวิตชุขมาปิพบโลกเรียบเรียงจุนมองปนสับปิรัตมินิโซตาสหรัฐอเมริกดาวิสิกได้กรุปรับอันหนึ่งสโลไลน์ดัสมาบาสมากุนเรียบสู้อันนี้มันสับชุขมาปิพบโลกประมาณ
ngày này sẵn mấy có bàn cửa lõng, nên cầm phung đặt cửa lõng phát đại. Khi em sơ tài lệnh đăng tài hỏi thà chong, rứ có ạch phở vậy bàn tiết tầm bầy chuối xung cửa mẹ đà Campuchia. Mình tên xem có mình bàn phở ấy được hòn không? Ngày mình hay bàn tài cao cao, rung lang, sơ tài thà, tật mật tài đau mà, trái đẹp một cửa bầy. Mình tớ đối chứ nâu rõ, mình tân bàn khơi sọc mai, miền cạp thạp đồ thế, mình tớ bà. Nhà nà cơ đào ấy xong cầm tân ở sân khâm. Bạn miền cụ là bây tía thà, hôn xài bà rõ khăn đò mà hà cầm sáu ấy. Nâng cầm phu là thơm à nì dung, nâng chập cúc nâu xin nàm cho, cứ xin nàm bì bân đập hầm bầy nì. Bạn nè khá thà, chứa hào, ở sâu vui. Là ta ở khảo lì ô. Rồi bần ta, lúc hào ra chúng mô cho nì rụp nì, gật ua thà, tùm nì rô bò gật chót chập nà. Rồi mình chơi nhìn lúc nè niêng, đài mình tân bàn lứ gật tía ở khoáng. Đáp bần tách tùm mơ, bà nhóm xóm xong vô vẹt lạc mọc xài. Xóm cổ rụp bông bà ôn phục mà chàng ọc chàng khả nông bà tế nè kà rai bà tế bàn. ยุคไงเมื่อกี้ยุคยมบาดจอมนี่ประจัดเฮ้ยยมเอาไงเนี่ยเมื่อไงเนี่ยเมื่อเตี้ยยุ่นแตนหมอบาดเมื่อเตี้ยเมื่อเตี้ยมือไอ้หุ่นแตนหมอเมื่อไงเนี่ยเอาไปจำสนับวะจอมนี่ยุ่นแตนเตี้ยมาเนี่ยบานตะเตี้ยบานตะเตี้ยไอ้คืนมาไอ้คืนจังไงบาดเอาจำสนับหุ่นแสนสนามโรง คนแฟนสนามร้องก็ทากวัดอายุหกกรัมก็ทาอายุกวัดหกกรัมบาดไปเจอปีปอนดาวผมไปนี่ก็ทากวัดปีปอนดาวผมเปิดนี่ก็อายุดอกหกกรัมเจอปีปอนดาวผมไปขามุกนี่อายุก็ทาอายุกวัดหกหกมวยบาดอะไรช่องปราบกบุญกบุญเปียยาบอกมาเมื่อยืนยออายุหกสับปมวยกุนกุนหนึ่งใบบาดกุนหนึ่งใบใจหนึ่งผมบุญ บาดบันไตคุณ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 นังใบจ้ะบาดอะไรก็สนามโรงการในขนมไข่ใส่หาบาดสนามโรงการในขนมไข่ใส่หาตาตีไอ้คนตายเมื่อบาดอายุหกสิบผมมวยคุณนังใบใจดึงผมบุญยิงดึงเต๋อเวียซอลสนอเวียซอลสนอเซซโซนมองปองขมายิงซอลสนอเซซโซนมองคนแตน คนแสนเลยกอดปีปอนน้ำใบนั่นคือเลยกอดครูธนาหมองคนแสนครูธนาหมองเลยคนแสนบาดเด้งนั่นเซซโซนน่ะแล้วมองไปเอาขมายอหยุดอายุกอดหกสิบผมมวยคนหนึ่งใบใจหนึ่งแบบบุญคนหนึ่งใบจ้ะบาดเด้งนั่นเซซโซนบาดเด้งนั่นซอเซซโซนเลยกอดครูธนาคนแสนคนแสนอ้ออ้ออำนาจเฮ้ยปีปอนน้ำใบจวบกุบเดียดคนแสนบาดเลยไปเอาจังมองเลยเลยเอาจังมองคนแสนอ้อมองอ้อลิง อันนี้ในหุ่นใจน้องอ้อหอมหน้าใช้จวบผูกเปลี่ยนคือเลยเจนมาเอาอย่างมองหอยมันจำมือนะมองเอาขมายังจำมือมาหอยกระบุนตีด้วยจำมือปีบอลนำไปว่าจำมือมาแปะจอนในตีตีขอบว่าเนี่ยในสนามในสนามตะกี้วอดเนี่ยบวกโลกตั้งในปีปอไอตั้งไปมาปอนผมบุญเลยไปสับผมบุญว่า ก่อนบุญเลยไปสับบุญชนะไหมบอสนอชนะกับใบยังบอสนอในโลกบาดยังบูชาในปีปอนแปดสับบุญบาดไอชนะกับใบต้องยังบอกยังไม่ยังบอสนอในโลกบอสนอด้วยยังสักบาดไอกระบุนสกีวอดบาดกระบุนสกีวอดคนแสนอ๋อลิงมาบอกมาอย่างบัดเทยอ๋อลิง อ๋อหน้าเขาเจาะกุ้งเทียนหุ่นแสนเลยก่อนจังมองเลยก่อนอ๋อสุนังเลยเตอร์เห็นดักคอเจ้าหรออาจารย์ในเห็นดักคอเจ้าบาดเจี๊ยข้อมาบอกมาจำจะนำเมื่อจำจะนำคลิปนี้นะอาจารย์ในได้ครูได้ครูตีท่าปีฟอนดับไว้ท่าหุ่นแสนนั้นบ่าหุ่นแสนนั้นคือจอบกกไอจะนองเชียงยำหนังจังอะยืมเป็นเปิลดอกเตอร์ดับปีไข่สำหรับจำเมื่อท่าตา ตุ่มเนี่ยรบโลจอนี้เต้าหรือขอช่อมบานยกอายุหกสิบประมุ่ยคุณหนึ่งใบใจอ่อยประบุญเคยทาบานมาเพย์ปีกวดแอดเมียนเซ่
Ất miền sáu tôi tạch tuổi lại. Cứ sáu xe mà nâng xôn mà lấy xe nâng. Chúng mình đang thà lấy bay nâng lấy bằng buôn nâng, bàn màu bì nà thế. Hãy đầm nàng ơi ở vây nâng có mình đang đài tái cho bà chía. Miền này, rồi bảo vệ bảo thà mà nụ dương mà nẹ trâu dục lấy xe anh khía. Mà cun nâng chạy, dương nâng bán phòl khó khía bà. Mà dục lấy đôi khía, đã đài nâng mà bà. Ôi ta nên nà ảy dụ học sơ bà mùi chnám có nâng bán là tập phòl mà phê bí quật. Mình miền xe. หรือเซสมาหนึ่งโซนโดยคเนียนงบาโดยฉะนั้นแม่แม่ก็หนึ่งอ้ออำนาจหรือก็เท่าจับกุกจับจรวะนับเป็นอายุหกสิบประมุ่ยชั่งโดยคเนียโลกจอนี่ดาวประหารเจียเจียเนสโลกโลกกัดบานเยธาทลับบัวช่วยเจครูโสดดัมรัวจาวดีกาบัดขมานเอาโลกรันมาซาชูเซต บ้านลูกติดหรือก็ลูกฮาวจอนี่เตี้ยเป็นต่อเตี้ยดูชนะจอบกุกแมนมองไปขมาจะมือเลยอดมือเขาให้บ้านมันได้เตี้ยยังน้าเลยมันได้กระบุนยังมองคือเลยกอดอ๋อยังมองเลยกอดกรุธนาเลยคนแสนกรุธนาอ๋อหอมนาอ๋อหอมนาในปีบอลอ่อมใบนึงมองอ๋อหอมนาจะจอบกุกแล้วมองจอบกุกไอ้ใส่เกี่ยวคนแสนจอบกุกอ่ะคนแสนจอบกุกแมนจะจอบกุกสลากาไอซีซีเต้ จวบกุกไอ้สลากาโกนกัดสลากาโกนกัดในขนมปังประเทศขมาเยอะนะบาดสลากาขมาก็หอมสลากาโกนกัดจังคนใส่นั่นก็ได้ไปจมูกไอ้นวลเชียนั่งมองบาดจะจวบกุกนั่นไปจมูกนวลเชียคิวสะพอนนั่นจะจวบเหนียกอดนั่นปีปอนอ่อมใบจวบเหนียกอดนั่นคนใส่ใส่เลยใจมองจังมองมองขมาอย่างมารอยเปอร์เซ็นต์นั่นเมียนเกาสะพมบุญนั่นกระบุนเตียจอนนี่เนี่ยมันมีเตียนาเต้ บานดาเทปตะเตียเฮ้ยคือจังไงจังย่อมจำมือได้อัดมือแต่ปีปอนดำไปจำมือได้อัดเข้ามามัดได้คนใจนั่นคือเลยกอดอ้อมองอ๋อเลยกรุธนาหยุดดึงนั่นเลยกอดนั่นกรุธนาหมองบาดดอดแต่เลยกรุธนาเฮ้ยเบี้ยเลยเบี้ยอัดมือเดียวอ่อนแต่เลยอัดมือเดียวอ่อนเลยกอดกรุธนาเลยกอดอ้อมองอ๋ออ๋อสมนังมองอ๋อมันดังโยเอมากกว่าได้คนใจนั่นอ๋อลิงมาละใช่ บ้านจอนี่บ้านบางฮางปีวิธีกิดขนมตุ่มนี้เตี๋ยตัวไอ้หุ่นขวางบ้านปีบ้านยอลโดยต่อเติมเมื่อก่อนไอ้บองมาร้อยเปอร์เซ็นต์เนี่ยครูเนี่ยครูท่ามาร้อยเปอร์เซ็นต์นั่นคือมาร้อยเปอร์เซ็นต์จำเมื่อปีปอนอ่ำไปบ้าอ๋ออ่ำนาเฮ้ยจอบกุกเตี๋ยหุ่นใส่น่ะเลยก่อนจังมองเลยก่อนกรุธนะบ้านเลยก่อนเลยกรุธนะเลยอ๋อมองอ๋อสมนังมองเลยก่อนจอบกุกยังมองเลยก่อนเด้อ ดังนั้นเป็นจังอะไรบอมบ์ออกมาอย่างคนโยอายุหกสิบประมุ่ยคนหนึ่งใบเคยเนี่ยนะคนหนึ่งใบจะเคยสำนอมประมาณนะยังคนโยอายุหกสิบประมุ่ยคนหนึ่งใบเคยประมาณโยใจหนึ่งประมุ่นบาดใจหนึ่งใบใจหนึ่งใบบาดอะไรจังเมื่อขยมคนในมือจังเมื่อหกสิบประมุ่ยคนหนึ่งใบใบใบประมุ่ยต้องดาวผมใบ แต่เซเล่ผมไปตราตุกมวยใบผมมวยต้องดาวผมใบดาวผมใบหนึ่งมวยดาวผมบุญมาร้อยมาร้อยเก้าสับผมใบใจหนึ่งผมบุญเอ้ยเนี้ยบาทมาร้อยเก้าสับผมใบใจหนึ่งบุญยังกัดยอปีกตรงบาทยังกัดยอปีกตรงดาวผมบุญดาวผมบุญเป็นเมียนผมใบประมาณน้องบาทดาวผมบุญเป็นเมียนผมใบดาวผมบุญใจหนึ่งไงผมบุญ ให้ดาวผมบุญเวียนเวียนยัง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 มาคนนี้ยังดักปีมาบ่าปีปีหมุนน้องดาวผมไปเห็นไหมดาวผมไปมาดาวดาวผมบุญสามมวยบาทมวยใจนั่งใจนั่งผมบุญอ่ะบานเต้ตำแหลกผมไปบาทดาวผมไปบาทให้ดาวผมไปเวียนเวียนดาวผมไปเวียนปีมาดาวปีผมบุญน้องปีผมบุญน้องดาวผมไป ดาวผมใบมาดาวผมใบก็สอสอเลยก็กรุษณะบ้านเลยกรุษณะอะไรบางปอนขมายังคนเมื่อคนหนึ่งใบจ้ะคนนามมาร้อยเก้าสับผมใบใจยังผมบุญโยกใบใจอ่ะมากัดโยกปีกตรงบ่าใจยังผมบุญยังกัดโยกปีกตรงบ่าเลยก็อ้อมองอ่ะอ้อมองให้ดาว
យកកាត់យកពីខ្ទង់ចែកនឹង9អា19មាន9មកដល់9 2ដល់18 18ដល់19សល់1 1ចែកនឹង9បានទេទម្លាក់8បាទ18មាន9មកដល់9 2ដង9 2ដល់18 18ដល់18 0សំណល់វាសល់សំណល់ក៏វាសល់តែ0តែ0នេះក៏លេខគ្រោះថ្នាក់លេខហ៊ុនសែននេះគ្រោះថ្នាក់បាទគ្រោះថ្នាក់មកអស់ហ្មងអំណាចគាត់នឹងអំណាចលួចផ្លន់នឹងរិះនឹងអំណាចផ្លន់គេមកនឹងគឺអស់ហ្មងអស់នៅ2018នឹងអស់ឲ្យជាប់គុកអស់អំណាចនឹងជាប់គុកទៀតលេខលេខគាត់អលីជាម្ដងទៅបាទអានឹងប្រាប់ហ្មងអត់ធោឯងប្រាប់ក្បួនឲ្យចែកប្រាប់ក្បួនឲ្យចែកទីក្បួនចែកគេក្បួនទីតោះតែយើងជិះក្បួនវាបានយើងទីចេញទៅកើតបាទបើយើងអត់ជិះក្បួននឹងទីយើងអត់យើងអត់ទីថាទេបាទអញ្ចឹងអ្វីវាមានក្បួនវាមានក្បួនទីបាទគាត់ថាក្បួនមួយឆុតមិនឆុតបាទក្បួនអចរនេះទីឲ្យហ៊ុនសែននេះទៅ120នេះគ្មានខុសទេ100ស៊ីមរៀលទេណាមកណាភ្នាល់មកចរនេះហ៊ុនសែននៅ2018បាទអចរនេះចាញ់ឲ្យ100ដុល្លារបើពេលអចរនេះឈ្នះយកតែ1ដុល្លារទេបាទបាទដូចខ្ញុំបានជម្រាបអញ្ចឹងយើងមានពេល12ខែសម្រាប់រងចាំមើលខ្ញុំថាមិនដល់12ខែផងព្រោះយោងតាមសំឡេងថតរបស់អាដៃជ្រេះហ៊ុនខ្វាងពីថ្ងៃមុនបង្ហាញថាវាកំពុងតែឆ្ពោះមុខទៅរកភាពវិកលចរិតទៅហើយបាទសូមជួយស្ដាប់ម្ដងទៀតមើលថាតានេះជាសំឡេងរបស់ប្រមុខរដ្ឋាភិបាលកម្ពុជាដែលមានសុខភាពផ្លូវកាយផ្លូវចិត្តល្អឬក៏ជាសំឡេងអាចំគួតដែលវាកាន់អំណាចយូរយូរទៅคล้ายទៅជាឆ្កួតវិលក្បងដោយចក្រពត្តិរ៉ូម៉ាំងឈ្មោះកាលីគូឡាដែលសម្រាប់អ្នកណាទាំងអស់ដែលនៅចិត្តវានោះបាទចាំទេដល់តាមតែនិយាយនោះវាចិត្តនិយាយចាស់ហើយហើយរឿងនយោបាយនេះគឺថាវាមិនចាំបាច់និយាយគេសប្បាយគ្រប់តែគ្នាណាអ្នកណាកើតទុកឯកើតទឹករឿងរបស់គេអ្នកកើតទុកណាហើយគឺក៏ជាប់គុកអាហ្នឹងរឿងណាស់ទៅខុសទេណាវាមិនដែលអាណាគឺវត្តពុទ្ធគឺមានហើយអីបកកើតអីបញ្ហាឲ្យមកសប្បាយនិយាយឲ្យទៅកាត់ទីកាត់ឯងទៅណាជាប់ព្រះព្រះទៅណាព្រះព្រះទៅគេនៅក្នុងស្រុកគេនៅក្នុងស្រុកគេសប្បាយចង់ងាប់ទៅណាទីស្គាល់ងាយនឹងតែមិនស្រួលណាគេសប្បាយគ្រប់តែគ្នាណាអ្នកណាកើតទុកអីកើតទឹកបាទខ្ញុំសង្ឃឹមថានៅឆ្នាំ2018នេះអ្វីៗដែលយើងរងចាំជាពិសេសគឺការផ្លាស់ប្ដូរឬការរំដោះមេដាកម្ពុជាពីកណ្ដាប់ដៃពួកអាកន្តូបនិងខ្ញុំគញ្ជះពួកវាក៏នឹងកើតជាការពិតឡើងការផ្លាស់ប្ដូរចាំបាច់ត្រូវតែមានព្រោះថានៅលើពិភពលោកនេះគ្មានអ្វីដែលមិនប្ដូរផ្លាស់នោះឡើយរឿងរបស់មេដាកម្ពុជាក៏ឆ្លងកាត់ការផ្លាស់ប្ដូរមករហូតបាទបរាំងចូលស្រុកចាប់ដើមអាណានិគមនិយមរបស់វានៅឆ្នាំ1863ដំបូងយើងគិតថាជារឿងល្អព្រោះពេលនោះបើគ្មានបរាំងលូកដៃចូលមកកម្ពុជាកម្ពុជាច្បាស់ជារលាយពំខានឡើយព្រះបាទអង្គឌួងទ្រង់ឆ្វេងយល់ថាចាំបាច់ត្រូវទៅពឹងមហាអំណាចបរាំងព្រះអង្គបានព្យាយាមតាក់ទងទៅក្មួយរបស់ណាប៉ូលេអុងគឺអធិរាជលួយណាប៉ូលេអុងទី3ព្រោះសៀមកំពុងតាំងគៀមយកទឹកដីខ្មែរពីខាងលិចនិងយួនច្បាមយកដែនដីខ្មែរពីខាងកើតកាលតែនៅក្នុងរាជព្រះបាទនរោត្តមទើបបារាំងចូលមកដល់កម្ពុជាហើយខ្មែរក៏ស្គាល់រិទ្ធនៃការជិះចិនរបស់ពួកអាបារាំងប្រោចោលអាប្លាព្រមទាំងនាំគ្នាតស៊ូដើម្បីរំដោះមេដាកម្ពុជាពីបារាំងរយៈពេល90ឆ្នាំទើបបានសម្រេចយើងឃើញថាពីឆ្នាំ1863ដល់1953អំណាចផ្ដាច់ការគឺបារាំងកាន់កាប់កម្ពុជាតែក៏ត្រូវខ្ទាតចេញទៅនៅឆ្នាំ1953ពី53ដល់1970កម្ពុជាក៏នៅក្រោមអំណាចផ្ដាច់ការមួយទៀតលើកនេះជារបស់ស្ដេចសៀហនុតែព្រះអង្គក៏ខ្ទាតចេញទៅនៅឆ្នាំ1970គឺ18មីនា1970
ក្រោយដែលលោកសេនាប្រមុខលន់ណុលបានឡើងធ្វើជាប្រធានាធិបតីកម្ពុជាក៏ឆ្លងកាត់រយៈពេលសោកនាដកម្មដោយសារតែសង្គ្រាមពី1970ដល់1975ហើយពីខែមេសា1975ដល់1979ខ្មែរក៏ឈឺធ្ងន់រោគពាកពីពរនីពំបានក្រោមអំណាចប្រឡាយពូជសាសន៍របស់ប៉ុលពតដែលក៏នៅមានបានយូរត្រូវបណ្ដេញដោយកងទ័ពយួនរួចហើយចាប់ពី7មករា1979រហូតមកកម្ពុជាក៏ត្រូវដាក់ឲ្យនៅក្រោមអំណាចរបស់ពួកអាកញ្ចេះយួនជាពិសេសគឺអាបរោះខ្លាំងមហាចង្រៃដែលសពថ្ងៃខ្មែររងចាំតែពេលវាត្រូវផ្ដួលរំលំតែប៉ុណ្ណោះនោះយើងឃើញថាគ្មានសត្រូវរបស់មេដាកម្ពុជាណាមួយអាចជិះចាន់កាត់បានរហូតនោះទេបារាំងប្រើពេល90ឆ្នាំសៀនុ17ឆ្នាំលន់ណុល5ឆ្នាំប៉ុលពត3ឆ្នាំ8ខែ21ថ្ងៃអាដេរីឆានខ្វាងនិងយួនកន្តូបរហូតមកទល់ពេលនេះវាគ្រប់គ្រងមេដាកម្ពុជា38ឆ្នាំហើយមានប្រកាសថាពេលណាពួកវានឹងវិនាសសន្តិអស់ពីទឹកដីខ្មែរយើងនោះទេបើ Johnny ទីត្រូវខ្ញុំសូមប្រកាសតែងតាំងលោកឲ្យធ្វើជាអភិមហាហោរាឈ្មោះពិភេកហោរាប្រចាំកម្ពុជាតែម្ដងបាទអរលោកអ្នកនាងមានស្ដាប់ជាទីគោរពរាប់អានមុននឹងផ្លិចខ្ញុំសូមអរគុណក្មួយសៀនកិត្យាដែលបានជួយលំអការផ្សាយវិទ្យុខ្មែរពិភពលោកតាមរយៈចម្រៀងស្នេហាជាតិប្រចាំថ្ងៃអាទិត្យនិងនាទីចំណេះដឹងទូទៅប្រចាំថ្ងៃពុធនោះហើយនាងបានផ្ញើប្រាក់100អឺរ៉ូមកជួយវិទ្យុខ្មែរពិភពលោកយើងថែមទៀតបាទខ្ញុំសូមអរគុណក្មួយនិងគ្រួសារយ៉ាងជ្រាលជ្រៅសង្ឃឹមថានៅឆ្នាំ2018នេះក្មួយនិងកូនកូនព្រមទាំងស្វាមីនិងអ្នកម្ដាយនឹងជួបប្រសពតែក្តីសុខសាន្តខ្សាន្តជារៀងដរាបទៅបាទអរលោកអ្នកនាងមានស្ដាប់ជាទីគោរពរាប់អានមុននេះបន្តិចខ្ញុំបាននិយាយពីអធិរាជណាប៉ូឡេអុងទី3ដែលត្រូវជាក្មួយរបស់ណាប៉ូឡេអុងបូណាប៉ាតការនេះធ្វើឲ្យនឹកដល់រឿងបារាំងសម័យណាប៉ូឡេអុងទី1និងគំនិតគ្រួសារនិយមរបស់ព្រះអង្គណាប៉ូឡេអុងបូណាប៉ាតត្រូវគេចាត់ទុកថាជាអច្ឆរិយៈបុគ្គលមួយរូបគឺជាមនុស្សពូកែជាមេត្តាខ្លាំងជាអ្នកគ្រប់គ្រងឆ្លៀវឆ្លាតព្រមទាំងមានគតិបណ្ឌិតជ្រៅជ្រះតែគាត់ក៏ជាមេផ្ដាច់ការផងដែរតាមបែបអ្នកឈ្នះទូទៅក្នុងសម័យនោះណាប៉ូឡេអុងបានឲ្យប្អូនប្អូនរបស់គាត់គ្រប់គ្រងប្រទេសនានាដែលបារាំងវាយយកបានទាំងនេះព្រោះគាត់គិតថាប្អូនប្អូនរបស់គាត់អាចគ្រប់គ្រងប្រទេសទាំងនោះដោយគាត់គ្រប់គ្រងប្រទេសបារាំងដែរណាប៉ូឡេអុងជាកូនច្បងក្រោយឪពុកគាត់ស្លាប់គាត់ក៏ជួយចិញ្ចឹមប្អូនប្អូនដោយចិញ្ចឹមកូនរបស់ខ្លួនបង្កើតគឺប្អូនប្រុស4នាក់និងប្អូនស្រី3នាក់ប្រុសគាត់ឲ្យធ្វើជាស្ដេចឲ្យធ្វើជាឌុចឬជាកុងពួកស្រីគាត់ក៏រៀបការជាមួយនឹងស្ដេចឌុចនិងកុងបាទណាប៉ូឡេអុងបានតែងតាំងប្អូនគាត់ឈ្មោះយូសេហ្វឲ្យជាស្ដេចនៃរដ្ឋណាប៉ូលីតាំងនៅអ៊ីតាលីនៅណាប់ឡាបន្ទាប់មកក៏បានឡើងជាស្ដេចប្រទេសអេស្ប៉ាញលូស៊ីយ៉ាបានទទួលតំណែងជាស្ដេចត្រាញ់នៅខេត្តកានីណូក្នុងប្រទេសអ៊ីតាលីលូអ៊ីសជាស្ដេចប្រទេសហូឡង់និងជេរ៉ូមជាឌុចនៃរដ្ឋបែកនៅអាល្លឺម៉ង់និងក្រោយមកក៏បានឡើងជាស្ដេចនៃរាជាណាចក្រវេស្ហ្វាលីនៅក្នុងតំបន់ពាយ័ព្យនៃប្រទេសអាល្លឺម៉ង់គំនិតរបស់ណាប៉ូឡេអុងក្នុងរឿងនេះចាត់ទុកថាបរាជ័យពេញទីប្រពោះបងប្អូនរបស់ណាប៉ូឡេអុងមិនមែនណាប៉ូឡេអុងគ្មានសមត្ថភាពហើយភ្លេចខ្លួនពេលបានធ្វើធំយ៉ាងងាយដោយអិតព្យាយាមទៅតែសោះនោះដូចគ្នានោះដែរពេលនេះអាខ្វាងវាកំពុងតែពង្រាយកូនក្មួយរបស់វាឲ្យកាន់អំណាចនៅគ្រប់ទិសទីក្រៅពីកូនប្រុសទាំង3ទាំងក្នុងទាំងក្រៅខោរបស់វាគឺហ៊ុនម៉ាណែតផ្កាយ3មេតបរងហ៊ុនម៉ានីតំណាងរាស្ត្រក្មេងបំផុតនៅក្នុងសភានិងហ៊ុនម៉ាណិតមានសាក់ផ្កាយពេញស្មាដែរហ
hãy căn tâm này sầm khăn hàng trà được kết nụ hỡi khmui và khoáng có bàn tự cả tâm lãng xa tâm lãng dùa chẳng đà mẹ xuất tại mà hạt cứ rộng mà nụ chia mẹ sơ mình bàn miền à mùi nụ bò lan bà năng khía gần đà cổng phụng bình đà lan miền cổ thân ạ có tiên cầm phương chanh mọc bánh kê bánh ai để cho mơ chung vinh nụ slap tới bay nè, khăn ông mũi bập bịch nè, à mũi tiết còn láng chè mê mafia, bục ca hàng chuỗi đô cường nhiên cho mũi đường bờ tây Australia, bà trở lại mang đi dây pi pon pon con mũi là bọn Napoleon, bèn Napoleon ở bốn tranh rừng kiếm là Waterloo, vụ đại đà Napoleon chập bận tộc nó tam bờ tây nền nĩa có trâu bằng khom chết rớt phía cuốn pa cây nhâm tàu căn bờ tây đó tay tiệt bà đã áp chia kết đôi chia tàu Swiss tàu ấy nông. Tầng này chia cùng ru, chia cảnh chọc, đã sâu bên trang à nà quất ở bộ phụ trọc cổ hồn. Ở lâu này nên mình đã sạp chất tí cổ rộp rạp án. Rương âm bơ ạc rõ chua chết ở bộ phụ ạc hành chế dùa nâu phân hồn bình. Miên ai lơ dâu màu rùm lực mà rối tháng ngày mà rối giúp có mình ở đài. Miên rương mùi đã là rõ mình khó phí ca thua khiết lúc mình đất kèm lầy. กาปิดไงดับกะกระดาปีปันดับประมุยเมนเทนเวทงนโง่เจียงมรณะเพียบระวังโลกบันเด็ดเตี้ยคือกากรุบกระบายบุญกรับแต่เลวงปาตุกอนมุกสเพียจ้ากระบายวัดประตุมกาปิดไงที่สามสัปมีนามาปันประมุนร้อยเก้าสัปปีมาเพชนำบันกันลองพอตาหายแต่กระโดยกากับสำรับโดยปูอัดเดริชานกันเจียยวนเซมเซนเตี้ย เวียนเพลาจับปูอาดได้ดอลโยกมาพนันเตียโตมาลายเพราะปูอาออกกระตุ้นเป็นประกาศคือปูอาดดันเอาเจงมุกเริ่มขนองรัฐบาลเดริชานระบอบขวางสับไงนี่เองยิบิเซคือครูนอาควางหนึ่งแต่มาลองไงนี่ยำสมเลิกโยเรื่องนี่มาจุ่มเรียบเราเนียนเนียงได้จุ่มเรียบเรื่องนี้รอหายก็สมสตับเรียนเลยเดิมมันจี คอยขาดไว้เต๋ยยำจังโยเรื่องมุ้ยมาบ่มพลื้อแปะปนลงโลกซ้ำรังสีบ่ายืงคังซ้ำรังสีแต่เพื่อยืงข้อเจ็ดการพิชนำปีปันดับใบปีปันดับบุญดาวิโลกบัตเปียสัญญาถ้ามันโจสุเพียแต่บ่ายเจนน้ำดำนางเรียกสังกรเชียดแต่งหาสปลายเนี่ยนั้งเบาสมรกโจสุเพียตะวิ่งยืงทานี่คือเจียกับห้องมุ้ย คือกลมห้องมุ้ยเตี้ยดาบังฮันท่าสีเหนากร้าวเจเนจจำช่วยอาศัยเหนาขนมได้มีนโลกเนี่ยคละเจ้าซำรังสีตรองตรองท่าเจียมนุษย์บอยยุ่นเถื่อกาเอายุ่นจำช่วยหุ่นไซน์แต่เกตึงยืงมันตามเมือกาประพฤติบอลโลกซำรังสีหายเจ้าโลกท่าโลกเถื่อข้อมารโหด หากำฮอกตังนู้คือสัตย์แต่เจียพอลประยายดอลสัตว์เต่าโดยจีเรื่องโจลเต่ามังกรุบตึกอ้อยขวางคือโจลสเพียแต่เพื่อเอารัฐบาลไอกระปะรบอาเดริชานภายในโตลคลายแต่เจียตรำเต่าตามฉบับเรื่องนี้ขมาเนี่ยเจียจราเนี่ยหน้าดาลเมนอาจตรำชินชัยหรือเลือกเลนโตอ้อยบานุโปรโมนุ การพิจารณาปีปันปรำโลกซ้ำราศีก็บานโจลมักจุยเทวิสาวธนกรรมรัฐมนุนประตูการบังการรัฐบาลปีสำเร็จปีเพื่อใบเมาเชียหาสเปียร้อยโบกมุยเรื่องนี้มันดังจีหลงง่วงโดยอาควางเวทาเอาหรือก็จีหลบเบิกระบอยยวนของการสำรวจการบังการรัฐบาลกลายกาบอชนาทก็เหม็นดังบ่าส่งตัวขยม ใจคำเชิงขยมมันคำเชิงใจดิก็ผลตายขยมยุดเชิงตอดใจบ่ให้จำได้ปะไอ้การนั้นนะสมบัติได้ดูเอาอินเตอร์บอลเติมเลยนะเตียนอยู่บ่ายเลิกเลยตัวเอาไปนั้นเอาไปมาช่วยกายรัฐธรรมนูญนี่บอกพอเนี่ยแต่ถ้า บาสกอลฮอนซันจะมาได้เรียนสกอลประธานทีณได้เลิกอำนาจจูนกับนักปะปฏิจุนโดยได้แต่ฟีคือกับนักปะประชัง
ุยกายรัฐธรรมนูญปีกาประกาศรัฐบาลดาวจำเลยปีเพียงใบมหาสมบูรณ์วยสิได้ปัดตะเตียงลายยอระแต่ดังปัดนโยบายเดียนี้มาจอมเชยเจปะประทังเดินไอ้กูหลงงงไหมบ่ตกปีเพียงใบต่อทลายเลียนนะไอ้เมียนดาวแต่หกสมบูรณ์หกสเปรย์ประกาศรัฐบาลบาทเจ็ดสบายกันไอ้ปากกรถทำว่าบาดแก้งมาจังการสบายฉันทำการสบายยืมเมียนโดยจีฮาสบายฮาสบายฮาสบุญไปร้อยยืมปากกรถทำบาดบาดปีป้อนใบลานหกสิบปีร้อยปีหกสิบบุญกับไอ้มาเจ็ดสบายกับไอ้ครั้งจำนำมาร้อยมาเผยใบประกาศรัฐบาลอาบาดต่อไทยเกี่ยงช่างหนึ่งหนึ่งเจ็ดปราณะประปอนปีเปียใบยังเจ้ยายตามาบ่ายเกี่ยงเงียบยังหนาอ้ยจังบานตะบอสนาได้เกี่ยงรวมเงี้ยได้ยืนต่อไทยได้เจ้าเอาเฉินได้เจ้ามามาดองจะปีดองเอ๋เธอมาดองไหมเธอเอาชอบหรือมั้งเอาก็เธอเอาสติระเบียบบอสปฏิเดชก็มาบอสนาได้ไปแกงบอสนาได้ไปแกงไอ้จำเตอร์แล้วนี่ขณะปะดิจุนกับวงกรมกรองเชียงปีเปียใบเขยิมเย้ยปีคลอบบ้านเย้ยเขยิมเย้ยปีก้มเย้ยปีล่างกับไอ้เย้ยปีเจ้าวิ่งเจ้ามานัดดอกกับไอ้ลูกไอ้จำเธอในยุรันไกลปีปอนดับใบถ้าเอาเจ้าดับกับไอ้เจ้าหมายท่าล้างในสอบแปดสอบกับชนะดอกปีปอนดับกับใบเอาเจ้าดับกับไอ้ที่สอบเช็คสอบกับไอ้กับชนะยังลูกไอ้ได้จำเธอในยุรันไตรกับปฏิกาปีเรื่องขังเลยเพื่อเอาเยื่อเชื่อกันแต่ครั้งแต่ลูกซ้ำรังซีเจ็ดตัวอังได้เก็บบังการเมาสำหรับสมรู้การกรุบกรองกัมพูชีหรือว่าผู้อาเกจียุนตาเรื่องนี้เมนหรือเมนเมนบ่าเวนเอาเลยสพนิชัยระบอาลุเนียงกูอานัดโลกซ้ำรังซีเมนเตนงโลกบานจำนายมาภัยพลายจิตสามสับชนำชีวิตระบอโลกเอาเลยหนึ่งกราวชานโยบายกัมพูชีอย่างน่ากระดาวเมนเรื่องมวยติดดัดเฟอร์เอาเนี่ยดัดรับกัมโตรโลกซ้ำรังซีเกี่ยข้อเจ็ดมวยจำนวนทอมคละก็เจ้าท่าโลกบานตัวตัวลุยกะพิยาขวางเอาลุบเจ้าบันดังแต่โลกบานพดังหุ่นแสนปีเรื่องกุ๊บกระบายนมุกสุเพียจ้ากระบายวัดประตูนู่ดาลบันดาลเอาสลับมนุษย์มือจมหนุนหายรบัวดาวตะเชียงมรอยเนี่ยเป็นนู่นในชนามปีปันปรำอาขวางเวียเต้ากรงนิวยอร์กเวตาบรายนิวยอร์กนำไปจูรวมมหาสันนิบาตองการสหประชาชาติเมียนดำนังเอาดังท่าลูกซ้อมราซีบานพัดดังเตาสลาคดีสหปวนเนากรงนิวยอร์กทัวร์อาควางสลอนสลาวอย่างคลั่งเขียนตะดอนิวยอร์กสาวเก็บประดังเขียนเนาตลาการเนานิวยอร์กเอ้ยโอ้ยย้ายตลาดมาเว้นท่าเกิดท่าเลิกนี่บ่โลกคนแสนลึกจุ่มกุ้งอังวอกข้อมันพร้อมได้สมตุแนะนั้นลดจุ่มกุ้งวอนนะแต่ที่บัมพอดโยงตามดำนังเกธาลูกซ้ำราศีบันดอเปียบันดังตัววิ่งเรื่องนี้บันเฟอร์เอาประจีประยเพียรวาลูกซ้ำราศีแต่เจาะมวยกันแดกย้ำเวียนบันน้องจังเลิกหรือดะประจีประยเพียรระบอนเนี่ยนโยบายนามวยนุเตเอาไว้แต่ย้ำจังเฟอร์คือจังนิเยกาเป็ดบาซ้ำรังสีข้อยังก็ทากัดข้อแต่บายังดังทากัดมันข้อเต้ยังก็กลัวตายรีกายดังทามันข้อเต้เรื่องนี้บ่าเรื่องดอกเปียบันดังปีตุลาการกรงนิวยอร์กนี้นำเมียนบองปอนขมายเจริญมันยลหรือแต่เกนิเย่มาคางมาข้างบันดังนี้ลูกซ้ำรังสีมันไอ้เขียนสิทธิ์ตบดังนำตุลาการอเมริกันนุลาเอ้ยเพราะอะไรเพราะโลกเหม็นเหม็นจนจีดหรือมนุษย์เมียนสินจีดอเมริกันใบจังตาเนี่ยนะจะเนี่ยประดังตัวเอง
บางคำสมเลิกโยกอัตบัตรรัวกษัตริย์มเนสิกาขมายเราคายเมซาปีปันปรมปีมาอ่านจุนสดับเปียปันหนึ่งกาดดอเปียบันดังกาบันดังเตาตุลากากาดดอเปียบันดังคือลุบเช้าบันดังเน้นกากลุ่มเรียมระบอบเนปบันดังท้าหนึ่งบันดังหลังเวงมาบางกษัตริย์มเนสิกาขมาย ไงปุตติมาเฮปรามเมซาปีปันปรมปีเรียกาธาโลกร้อนแอบนี่จนเชียดอเมริกันมาเนี่ยได้รงรบบวกนองกาเวประหาดอยกระบายนโมรัสเพียในไงตีสามสัปดาห์นี้นำมาปันปรมบุญโดยเก่าสัปปรมปีบรรเทาเนี่ยสังเกตการเพจร้านจัดทุกทาจีเนี่ยรวมจำนายทอมเทงของการเรศาสันติเพียบหนึ่งเลิกกลมปัว เกจมัวหนึ่งกติยอระบาดไม่ดังนำกัมพูชีได้ช่วยปุ๋เกดังไม่เชื่อเวียงกาโคเกจมัวระบาดครูนนกน้องประปันตลากาสหพันอเมริกาเปิดเตะตรงหนึ่งการในกาเวียประหาได้กระบายได้บุญครอบในจุดมุกรัสเพียดังไม่บ่มใบเนี่ยประเทศตะปไตยดังนำดังไม่ดังนำคณะปะประชังคือโลกสามราศีของกาเตรียมเตี้ยเอาเมียนกับนายถุงร้องประปันจุดติดหัว เนี่ยได้มีนโต้หนึ่งเมฆเคล้ามันเท่าบ้านกำนัดอัตสัญญาณสำหรับการกัดโตเลยมินยูปันมานดอยอ้อจุ่มเนื้อเชื่อตุกจัดหรือการสไวน์โรคยึดตัวจุ่มพวกการสลับหนึ่งรูปบัวนกนองอปัตตะเวหายในการบำเพ็ญทุกข์กระบายไงสามสัปดาห์ชั่นนำปั้มบุญโดยเก่าสับปรมปีนู การพิฆาตตัวลาชนำปีปันพรำโลร้อนแอบนีหนึ่งโลซัมรังซีรวมจมุ้ยหนึ่งเพียกีดามเจ้ากัมพูชีปีเนตีสบานดาเปียดังโลกหุ่นไซน์นกน้องตัวลากาสหพันธ์อเมริกเนติกรงนิวยอร์กเตโตหนึ่งดำเนินการในการประเดิงนิยอรันมันไตรหุ่นไซน์นกตัวลากาสหพันธ์อเมริก การพิชนำปีปันพรำโลร้อนแอบนี้บานเป็นย้อนลมแอตทาการในนี้คือไอตะเลยฉบับแต่หาวท้าเอเลียนทอดหล่อดูฉบับกาเปียจนเจออเมริกันเราบอร์เตมาได้ย้อมเจียดดาวเหมือนดังน้องเนียมเจียโปรัสอเมริกันแต่เท้าเวียประหาเนื้อกราวประเทศย้อมเมียนซิดปลายฉบับนี้ดำใบนำโยเรื่องใดนี้ต่อการตลาดการสหรัฐอเมริกอาจดังเตาตลาดการอเมริกบาล ร้อนอันนี้บานบรรทออเป็นยอลดาวประปนสับสายถ้าลูกสำรังซีกับบานโจร่วมจมวยขย่อมยิงดังรวมเคลียจมวยประเชียร์ประคายปีเนี่ยเสียงตีดเหมือนตายในปิจิกับนิดระบอกขย่อมโดยใช้ขย่อมสมชุดน้ำหนักดาวเนี่ยถ้าเรื่องนี้มันตันจับนอลายเต้การในนี้มันตันตระบานบัดนอลายจนเชียร์อเมริกันรูปนี้บานเย่ดาวสังกัดกันถ้าขย่อมบานสำหรับจัดดอกเปียบันดังประชังหนึ่งหุ่นแสน เพราะย่อมเชื่อเจ้าท่าสำราซีหนึ่งเตาเกสสำรับประสันบักย่อมมินลบเจ้าบันดังมวยนิเตโดรันบันนี้บันเยตรองทางท่าจัดตั้งพิโลซัมราซีบันโจรวมดาเปียบันดังประชังหนึ่งบรอกครั้งคือโลกนิยอรมตรีหุ่นแซนจำเชื่อท่าโลกซัมราซีหนึ่งเหมือนบ้านตะตัวกาอนุญาตเอาวิลตรอลับต่อการประเทศกัมพูชาเวียงลายมาเกิดเหมือนดอกเปียบันดังหนุ่มเต เมียนกีปรับขยมผ่องได้ถ้าชีวิตระบอบโลกกำสุขาก็อาจทัดนกน้องสถานอภิปรสนะผ่องได้คือได้ซาแต่มูลหายต่างอ่อนนี่ได้การในนี้บางคล้ายเตจีเอาไว้โดยสับไงนี่บางได้ทายอย่างดอกเปียบันดังหนึ่งนี่เป็นในทาดำไม่เอาเมียนสำเร็จประชังนกน้องประเทศกัมพูชา ได้อนุลาวตามกูกาปเจียติปไตโลหุนแซนโตแต่พระพโดอากาปกิริยาบอกก็มือเหยียเปลตัวเจียงนากระดาวได้ซาแต่ทำไมสมัยนี้หุนแซนมันฝึกบาปคณะปะประชังมาดองเทียดโลร้อนแอมนีบานบางฮันปีโตสนับเตลครุ่นบอกก็ถ้ามาเส้นเจโลนิยรมันตรีนิเยดิชไนต่อฉบับอ้ายจำมันตันมันดาเปียบันดังบอกยมเต้ดิชไนยำอายเป็นนิดลังวิ่งหนึ่งบรรทออเรื่องใดนี่ โดยรันอันนี้บันเยธานิกรันแต่จิกาเป็นเยเปลในเปียบันดังได้เหมือนเมนกาขาดบังจุ่มพวงตำรวจการหนามุ้ยนุเตนี่เมนในถ่าไงหนามุ้ยประสันบักย่อมตุรสับเตอร์เมเทวีบักย่อมกัดก็อาจดะเปียบันดังตุลาการสาเป็นบานเพลียมเพลียมได้ไอตุลาการก็หนึ่งเจงเดกาก็หาหุ่นเซน ดิฉันเนี่ยส่งจุ่มเรียบท้าเปียบันดังนี้เราเรียนเมียนชีวิตนาลาย
ตอนนี้ได้เมเทวีกาปีโลกรอนแอบนี้บานเยธากาสำเร็จจัดลูกเจ้ากาเจ้าประกันหนึ่งช่วยไอ้โลกเพียบเอาเพราะเมียนนาเมเนะดอลไอเกิดเนาปัวดมิ้นปีมุนนุเตเตอร์แต่งดังคือมาไพ่บุญเมาเหมือนตับมาเทียดโลกซำราศีก็บานเปิลตรับมากรรมปีเจวิ่งแต่โลกรอนแอบนี้บานปรับ โลกเมเทวีธาโลกเนาตายดังหุ่นไส้หายขนมเรียบเปิลดำนาทีกรณีนี้นึงกลายตัวจีเรืองทำไมประสันบักย้อมจังบ้านย้อมอาร์ตเฟอร์แบบบ้านประสันบักย้อมจังเฟอร์อย่างนั้นก็ดาวิโลรอนอาบหนีบานตัวมรณะเพียตหายกาปีไข่ธนูชนำปีปันดับมวยคือบุญชนำกลายเมาส์โลกบานจะทานนี้เราไอรัดจอร์เจียเปิลอายุบานเจ็ดสับชนำหายก็ สลับดาวจุ่มงื้อเบ็ดดงคือกราวิดาวถือการเวียกัดเบ็ดดงจะเลยตีปีดิฉันเองการบัดดามันดังสลับตาหายเรื่องจองพดังหุ่นไซน์ในเตาตลาการริกายนั้นเคยท้าจับบ่าจับจะเรื่องจำไรดาวขมาอเมริกันมวยจุ่มนุ่นผมเสียเฮียนปลาสังเกตอเมริกันระบอกล้วนของก้าเรียซาซิดหนึ่งสไลเพียระบอกล้วนเอาบอร์เต โดยเฉพาะแนวกัมพูชาจะดามย้อมสำเริงกับเตียฮอลงย้อยจำรานในเชียงตำนางเรียกนอกจากแม้โลกมันเตาปัวบาดได้ที่ใบรัวควางเวดดัมจำเทะเมียนสาใส่ปิ้งมวยนกโก้แต่เอฟบีไอเอสอาร์เปอร์ตลอดแต่ซ้อขณะดารอนแอบนี่เตารบบัวขมแปะกูดปีบ่มนายกระบใบแต่บันไตอเมริกันก็บรรจุเอฟบีไอตัวเซิร์ฟอังเกตการตาเปิลนุ้ง เวียนเมียนปัญญาฮานโยบายบ่าคือคางสหรัฐอเมริกกำปองตะโยกจัดกัมพูชียกจัดอาขวางทางจังเลยจ้ะเปียบปันหนึ่งเรื่องเทอร์ริสบ่าเรื่องเพรเวกัมเก๋ก็เอาไอ้โลกไออะกระทัดตูดเคนเนตควินเบดมอดเอฟบีไอบ่าเป็นเจียเอฟบีไอจังปีประเทศชอบเฟอร์กาเซอร์บังเกตต่อตัดทิศหายเก๋ก็ตำเละเรื่องนึงมาเมนเตนุ นึ่งคางรัฐาภิบาลอเมริกันพวกนั้นก็เคยท่าเรื่องเตอร์รี่นั่งว่าทอมจียงจิวิตมนุษย์ประมวยเนี่ยดัสลาบให้หนึ่งมารอยพลายเนี่ยเตียดดารงรบวนในซาตาอำเภอเอาเกร็ดระบาดควางเพราะเรื่องนี้ยังดังคาง FBIบานเซิร์ฟองเกตบานแปะกระดาษหายเจียงแปะกระดาษเตอร์สรบสกิดได้หายได้ดังท่าปูอาหิงบุญเฮียงบ่า ไอ้เจี๊ยบไม่เอาเกลือหรือเปล่าอะควางนึงเจเน่เทเวอร์บ่าเมียนกาบัญชีเอาไว้กองไอ้กับเพียบเออจัดซับบ่าโง่จัดซับหรือเออจัดซับนึงโจเตอร์กาเปียโนกระไรนุ่งทำไมกาเปียเนี่ยเนี่ยตะกุบกระใบไม่กาเปียเนี่ยสลบเลยมาเรื่องนี้เวเวนช่างไงดิฉันเนี่ยจำเลิกเรื่องนี้มาจุ่มเรียบกระแต่จังบ่มพลื้อท่า การดอมันดังมันแม่นโลกซ้ำรังสีดอเต้คือโลกร้อนแอบหนีหายหายพอลกันมันเอาหายตาบาร์กันมันดอควางเวชบาจีนึงสำรับโลกซ้ำรังสีโลกกำสุขาหายขมิ้นกระนาปะประชังโลกกัมพูชีลายดิฉันเองก็พร้อมดอกยังก็มันดังถ้าจะหายพอลกรุบครันหรือมันเมนเต้แต่เรื่องเวงจังบ่าบัตรละมันเย่ไปเรื่องขมายสิงเจี๊ย อเมริกันหายเข็มบันเลอกอติฮอลลงย่อยจำรานยำทานลงย่อยจำรานก็เมียนสิทธิ์โดยโลรอนแอมนี้ได้คือเกมันอาจจะเรืออางปุยซาปัวสมบัติบานเตะเปียปนึงกาอนุวัตฉบับฉบับคือฉบับมันเมียนปราบานสำหรับตามริกังสบายโซแต่สบายเลื้องไหนจองสลับอย่างนั้นเจอจะจ่อ ถ้ายังมันเห็นตัวโรเกมาอันปีไซมันดังเต้มาปีคอมเพล็กซ์ดังเซอร์ยอริเต้มันเห็นฮาร์มันอีเย่หรือก็มันเมียนลอยจูลปัวเมเทวีอะไรนั้นก็จะเรื่องมวยเซนเตียบ่าแต่หนึ่งจูลหรือมันจูลบัสนจะฉบับเมียนจังหลายเกี่ยวกับกูตาอนุวัตฉบับทำไมรอนแอมนี้มันได้ก็คือสุสติลฮามเลยเพราะแต่รอนแอมนี้ถือก้าเอาไออาร์ไอินเตอร์เนชั่นแนลรีพับลิกันอินสติทูต เจ้าองค์การดารัฐาภิบาลในการควบคุมเมนเทนชั่มในเย็นนี้ก็แจ้งแต่ในเย็นเย่ตัวเด้เพราะพยมมันดังสกเรลุ่มเอ็ดอรบะโลกย่อยจำรานบ่า
มันดังทางย่อยจำร้านเชียอเมริกันโดยขยมได้หรือก็เชียมนุษย์ขอฉบับบาโลกเชียขมายอเมริกันขยมก็เหมือนกิจธาการตัดเฟื่องนโยบายนสโลกขมายดับใบลัทธิประชาธิปไตยหนึ่งเปล่าดอกโหดสิทธิเชียประชาธิปไตยอเมริกันกระเวงเจ้านุ่นเต้หรือเล่นแต่ยื่นเอาเสียงเสียงมันประดังเก้มันโรคเมเทวีมาช่วยเลิกโยกฉบับเอเลียนทอดล้อนิ่ง มาอนุวัตอาเอเลียนทอดล้อคือฉบับเปียบปนหนึ่งกลมหอกดักการเอาแอนเนสมดโดยครูนโลกร้อนแอบนี้โลกบานเฟอร์บานเยปีอนาคตว่าขวางกิดกิเต้าก็กูแต่เชื่อโลกฮาราจอนนี่พองได้เพราะว่าไว้ไว้ต้องอ้อแต่เมียนตี้เป็นจับระบาเวียบ่าโดยสถานการณ์เอาประเทศอิหร่านการนาเวตุ้มโจเวียก่อนหนุ่มตุ้งล้างเจกา ต่อว่าประชังการฟื้นปาตุกรรมปิ้งเพลทนอลตามที่กรงเซมเซนอควางบานเกียบสังกัดไปเชียบประรัดกัมพูชีเอสซาสรานนอทไงมุ้ยขมายก็ตรอมเลยบานบ่อายก็หนึ่งน้ำเคลียร์กราวหลากโดยไปเชียบประรัดเนาประเทศอิหร่านมินทาเต้ากองกำลังรัฐาบิบาลบังกราบอย่างน่ากระดอยบางครั้งกาบบาบาวจิตมวยสัปดาห์ก็ลองมองนี่เนาอาเตรังหนึ่งเนา กรงเซมเซนเตียดเราประเทศอิหร่านนึงเมียนมนุษย์สลับมาเพย์มวยเนี่ยหายขนมนุรวมเมียนปุริมเนี่ยพองหายปาตกอตรวจจับต้องอ้อบุญร้อยห้าสิบเนี่ยแบบปาตกรรมเราแต่บรรทอนฟื้นต่อติดประชังหนึ่งประเทศในประเทศราหูนี้ได้ตรวจเจ้าท่าอาสมัติเพียบหนึ่งปุ๊บรวยบ่อรุณในเนียงเมนสตาร์ปิติกรบรับอ่านเป็นพิณุทไงนิสสมเอวังตะปนัยเจาะจมพัวโลกสำรังสี ไฟบ่ายึงชินใช้มันจัดตุกพาเจียกรมหอระบอโลกนองกาดดอเปียบันดังประชังหนึ่งอะคว้างเนาตลาดการนิวยอร์กแต่โลกก็กลัวตายเคยครูนเอากูจิตีตุกเจ็ดระบอประเจียปวดพองบ่าบ่าเนาแต่มันจะบ้าเกก็เนาแต่ประชังหนึ่งโลกบ่า บ้านยายเจ้ายายล้างก็ตลอดมาแต่เราเรื่องโลกสำหรับที่ใดๆหนึ่งไอ้ขนมบ้านสมเพียรบอโลกห้องจักรบารมีจมูกหนึ่งโลกอุกนเรศได้ขยมโยมจ่าจูนเนียงสตับก็เมียนกาบีประหารโลกสำหรับสีถามเปลี่ยนได้บ่เรื่องนี้โลกเนี่ยเนียงคิดคนไอ้ที่เจ้ามาถ้าเอาไว้จีเอาไว้เป็นประกอบนุ่มมาทางนี้สมเอวังในปัจจุบัน